ที่เป็นตาย้าน บ่แม่นคนที่ซังแล้วก็ขี้เดียดเฮา แต่เป็นคนที่แสดงออกว่าเป็นมิตรแท้ แต่ย้านเฮาได้ดี คนที่เป็นตาย้าน บ่แม่นคนที่ตรงไปตรงมา แต่เป็นคนที่เสแสร้งว่าฮักเฮา คนแบบเนี้ยโคตรเป็นตาย้านเลย ยามบ่มีเงินแม้แต่หมาก็ยังขี้เดียดเฮา บ่มีเงินบ่มีเสียง เสียงเฮาบ่ดังพอ บ่มีเงินไร้ตัวตน เพราะหยังฮู้บ่ครับ เพราะเขามองบ่เห็นผลประโยชน์ที่สิได้จากเฮาไง เงินมันสำคัญหลายในช่วงที่เฮามีชีวิตอยู่ แต่พอเฮาตายไปเงินก็ไร้ค่า อย่าไปเครียดหลาย อย่าไปทุกข์หลาย ค่อยๆหา ค่อยๆเฮ็ด ค่อยๆสร้าง เพราะอย่าลืมว่าเวลาก็สำคัญ สุขภาพก็สำคัญ ครอบครัวก็สำคัญเด้อพี่น้องเด้อ เฮ็ดผิดก็ขอโทษ โกรธให้อภัย คิดฮอดไผบอกเขา ฮักไผให้เวลา ไปซ้าโทรแจ้ง อารมณ์แฮงถอยออกมา น้ำตาปล่อยไหลแหน่ก็ได้ ฮ้องไห้ยามอยากฮ้อง อยากช่ำชอง เฮ็ดดุๆ ปล่อยถ้าถือแล้วหนัก พักถ้าเมื่อย เมื่อยไปนวด เจ็บปวดใช้เวลารักษาความสัมพันธ์ ฟังบ่ตัดสิน ได้ยินสิ่งที่อยู่เลิกลงไป เข้าใจบ่ต้องเห็นด้วย เจ็บป่วยเกิดขึ้นได้ ตายแน่นอน ฮ้อนเปิดพัดลม ขมหาหวานเติม เพิ่มเดี๋ยวกะลด ลดเดี๋ยวกะเพิ่ม เริ่มเดี๋ยวกะจบ พบเดี๋ยวกะพราก ยากเพราะความคาดหวัง พังกะเริ่มใหม่ ได้เดี๋ยวกะเสีย เพลียเดี๋ยวกะหาย คายความสมบูรณ์แบบ แสบทายา แสวงหาอาจบ่พ้อ เกลือรักษาไว้ ไปเดี๋ยวกะมา มาเดี๋ยวกะไป ใช้ไปโลดชีวิต คิดด้วยตนเอง บรรเลงทำนองที่ถูกใจ ได้เท่าที่ได้ ตายกะจบลง